హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. అందరికీ నమస్కారం. ఈరోజు మనం ప్రకృతి వ్యవసాయానికి సంబంధించినటువంటి పురుగు నివారణ, దోమ నివారణ గురించి తెలుసుకుందాం. ఇటువంటి వీడియోల కోసం మా ఛానల్ను వెంటనే సబ్స్క్రైబ్ చేయండి. ఇప్పుడు మనం చూస్తున్నాం ఫ్రెండ్స్, వీటిని లింగాకారపు ఆకర్షక బుట్టలు అంటారు ఫ్రెండ్. లింగాకారపు ఆకర్షక బుట్టలు అంటారు. ఇవి మనకి షాప్స్లో దొరుకుతాయి. ఇవి తీసుకుని మనం ఈ విధంగా ఇక్కడ ఏ విధంగా అయితే మనం ఒక కర్రకి కట్టుకుంటున్నామో ఈ విధంగా కట్టుకోవాలి ఫ్రెండ్స్. ఈ విధంగా కింద మనకి కవర్ ఇచ్చుంటారు. ఈ లింగాకారపు ఆకర్షక బుట్టలు ఈ పురుగులను ఆకర్షిస్తాయి. ఇవి వచ్చేసి దీంట్లో పడిపోతాయి ఫ్రెండ్స్. ఈ కవర్లో పడిపోతాయి, దాంట్లోకి వెళ్ళిపోయేసి ఈ విధంగా తయారు చేసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, కర్రలకి ఈ విధంగా కైల్లో మనం గుచ్చుకునేదానికి. ఇప్పుడు చూపిస్తున్నటువంటిది ఎల్లో ప్లేట్స్ అంటారు. ఇవి కూడా 2 హోల్స్ ఇచ్చుంటారు ఫ్రెండ్స్. ఈ విధంగా కర్రకి 2 హోల్స్ ద్వారా మనం ఒక దారం సహాయంతో వీటిని ముడి వేసుకోవాలి ఫ్రెండ్స్. ఈ విధంగా ఇవి ఒక జెండా టైప్లో ఇవి తయారవుతాయి ఫ్రెండ్స్. ఇప్పుడు ముడేస్తున్నాము చూడండి. ఈ విధంగా ఈ ఎల్లో ప్లేట్స్ని పసుపు రంగు ప్లేట్స్ అంటారు ఫ్రెండ్స్. దీన్ని ఎల్లో ప్లేట్స్ అని కూడా అంటారు. ఇవి ఎల్లో ప్లేట్స్కి ఈ విధంగా ముడేసుకోవాలి. వీటికి గమ్ ఉంటుంది ఫ్రెండ్స్. ఆ సైడ్ ఈ సైడ్ కైల్లో పెట్టిన తర్వాత వాటిని పెరికేయాలి ఫ్రెండ్స్, స్టిక్కర్ లాగా. అవి వచ్చేసి దోమలు అతుక్కోబోతాయి ఎల్లో ప్లేట్ చూసి దగ్గరకు వచ్చి. ఈ విధంగా ఇది ఒక కర్రకి ఈ విధంగా అన్నిటినీ మనం రెడీ చేసుకుంటున్నాం ఫ్రెండ్స్. ఈ విధంగా లింగాకారపు ఆకర్షక బుట్టలను రెడీ చేసుకున్నాం. ఈ పౌడర్ ఫ్రెండ్స్ వీటిని ఆకర్షించేదానికి వాడతాము. వాటికి లింగాకారపు ఆకర్షక బుట్టలు వేస్తాం. ఈ విధంగా కైలోకి వెళ్ళాం ఫ్రెండ్స్. ఇదిగో చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం కైలో అక్కడక్కడ వీటిని మన పొలాల్లో నాటుకుంటున్నాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఎల్లో ప్లేట్స్ని ఫస్ట్ నాటుతున్నాం. వన్ ఫ్రెండ్స్, నెక్స్ట్ ఇంకోటి నాటుతున్నాం. ఎల్లో ప్లేట్స్ని మనం ఏ విధంగా దూరంగా నాటుకోవాలి. వీటి మధ్యలో లింగాకారపు ఆకర్షక బుట్టల్ని నాటుకోవాలి. ఇప్పుడు లింగాకారపు ఆకర్షక బుట్టలు ఫ్రెండ్స్, అది ఒక కవర్ కనిపిస్తుంది చూడండి ఫ్రెండ్స్. ఇది మనకి కవర్ కింద పడిపోకుండా ముడేసి ఉంటాం. ఆ విధంగా బుట్టని జాగ్రత్తగా నాటుకున్నాం. వీటికి ఆకర్షించేసి ఆ కవర్లో మనకి రెక్క పురుగులు అవి పడిపోతాయి ఫ్రెండ్స్. ఈ విధంగా నాటుకుంటున్నాం చూడండి. ఈ విధంగా మనం పొలాలలో వీటిని నాటుకుంటే మంచిగా ఉంటుంది ఫ్రెండ్స్. పురుగుల నివారణ జరుగుతుంది, అదేవిధంగా దోమ నివారణ. ఇప్పుడు కట్టేటటువంటిది వచ్చేసి ఫ్రెండ్స్, ఇది కొంగలకి వచ్చేటువంటి పక్షులకి మనం 2 కర్రలు నాటి మధ్యలో ఒక కర్ర నాటుతాం ఫ్రెండ్స్. ఈ విధంగా ఉంటే ఈ కర్ర మీద మన పొలాల్లో వాలకుండా ఈ కర్ర మీద వాలి పురుగుల్ని తింటూ ఉంటుంది ఫ్రెండ్స్. అందుకని మనకి ఆ విధంగా నాటాం ఫ్రెండ్స్. చూడండి, ఈ విధంగా మనం కొంగల కోసం ఈ విధంగా నాటుకున్నాం. అదేవిధంగా చూడండి ఫ్రెండ్స్, ఫైనల్లో మొత్తం ఇలాగా చేలు మొత్తం కూడా పొలాలు మొత్తం ఈ విధంగా నాటేసాం ఫ్రెండ్స్. ఇప్పుడు మనకి ప్రకృతి వ్యవసాయానికి సంబంధించి మనకి మంచి దిగుబడులు వస్తాయి. చూడండి ఫ్రెండ్స్, ఇవి గట్ల మీద మనం మునగ చెట్టులను కొమ్మలు నాటుకున్నాం. వీటి వల్ల కొన్ని పురుగుల బాధ తగ్గుతుంది. అదేవిధంగా మనకు అదనపు కూరగాయల పంటగా ఉపయోగపడుతుంది. ఇదే ఫ్రెండ్స్, దయచేసి మీరు కూడా ఈ విధంగా చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో లైక్, కమెంట్, షేర్ చేయాలి బాబా. సబ్స్క్రైబ్ కూడా చేయాలి.